ดอกไม้ก็สิอยากเฮ็ดบูชาพระคือกันทุกจุดที่สำคัญของเฮา ทั้งในศาลา ทั้งพระไหมหลวงพ่อแสนเมือง ทั้งโบสถ์ และก็สมเด็จองค์ปฐมจักรพรรดิอยู่ป่าช้า ว่าก็สิได้ดูแล ได้เบิ่ง ได้บูชาทุกจุดที่สำคัญของวัดเฮา แต่ส่วนของหมากเด็งก็คือให้ออกตนญาติโยมเป็นผู้เฮ็ดเนาะ สิเฮ็ดแบบใดก็ได้นะ ถ้ามันใหญ่หลายก็สิยาก มันก็สิยาก เฮ็ดผู้ดีงามเนาะ เฮ็ดผู้ดีงามให้ได้บูชา แล้วก็พวกดอกไม้ก็สิ ก็อยากเฮ็ดไว้อยู่ ก็คงจะเบิ่งปัจจัยในตู้บริจาค ก็ยังบ่ได้เปิดบ่ได้หยังอยู่เด้ เอากุญแจให้ป้านาลี ป้านาลีเอาก็คืนมาให้ ก็ยังให้เก็บไว้ซ่อย ข้อยก็ยังบ่ได้เปิดบ่ได้หยัง สำหรับมื้อนี้ก็ตรงกับวันพุธที่ 21 เดือนกรกฎาคม พุทธศักราช 2564 ก็ใกล้ถึงเวลาที่สิได้เข้าพรรษา เข้าพรรษาวันที่ 24 นี่ก็สิเป็นมื้อค่ำ เป็นมื้อค่ำวันพระใหญ่ 25 ก็สิเป็นมื้อเข้าพรรษา ก็ช่วงนี้ก็ทั้งการก่อสร้างวิหารหลวงพ่อแสนเมืองก็ถือว่าตีแบบ ตีอันที่สิเทพื้นนี่ก็แล้วนะ แล้วละ รอแต่ว่ามื้อนี้ก็คงจะจับระดับพื้นปูนที่เฮาสิเทเสร็จเรียบร้อย ก็รอแต่เวลาที่เฮาสิเทปูนนะ ก็คงสิเรียบร้อยไปอีกขั้นตอนหนึ่ง คงจะเป็นการจัดเก็บไม้ต่างๆ สถานที่ก็คงจะเป็นหน้าที่ของทางช่างเพิ่นเลยที่จะคุยกับทางครูบาซ่อยกันเฮ็ด แต่สิ่งสำคัญส่วนหนึ่งก็คือเวลามันก็ใกล้สิเข้าพรรษา ก็อยากจะหันมาดูแลความสะอาดในส่วนของพระประธาน พระประธานที่สำคัญในวัดเฮา ในศาลาแน่ ในวิหาร ในพระไหมหลวงพ่อแสนเมือง แล้วก็บนโบสถ์ แล้วก็ที่ป่าช้า เพราะว่าเฮาอยู่ในวัด ก็เป็นวัดของพระพุทธเจ้า เฮาได้อยู่ได้กินได้ฉัน ได้ใช้ ได้พึ่งพาอาศัย ได้เรียนรู้ธรรมะ ได้ทุกสิ่งทุกอย่าง ออกตนญาติโยมนำมาก็น้อมถวายบูชาพระรัตนตรัยอยู่นั่นก็ได้ ถ้าเฮาบ่ให้ความสำคัญพระพุทธรูปต่างๆ เลยก็ถือว่าบ่เหมาะสมนะ สิถิ่มไว้ปะไว้ให้มีฝุ่นจับ มีหยากไย่ มีขี้อีแจ๊ม ขี้กับแก้ต่างๆ เนาะ มีกลิ่น มีหยังก็สิเป็นที่สกปรก เวลาแต่งแนวอยู่แนวกิน แต่งพาข้าวมาก็มดก็สินำมาจื้อแล้วบัดนี้ ก็สิเห็นว่ามันสกปรกจั่งซี้นะ ก็สิควรที่สิได้หันมาทำความสะอาด ในส่วนของโยมรัฐก็ถือว่าอนุโมทนาสาธุนำ ก็ได้ซ่อยทางวัดหลายเติบ และส่วนที่จำเป็นพระเณรต้องได้ซ่อยทำความสะอาดซ่อยกัน ก็ต้องได้เฮ็ดซ่อยกันหั้นแหละ ก็มอบไปทางซุมครูบาหั้นแหละ เพิ่นสิซ่อยกันเฮ็ดหั้นแหละบัดนี้ ครับ สิจัดสรรจั่งใด สิเฮ็ดตัวใดก่อน เฮาอาจสิเฮ็ดส่วนของ ก่อสร้างเก็บไม้ หรือว่ามีแนวคิดที่อยู่ในใจอยู่แล้วว่าสิเฮ็ดจั่งใดจั่งใด แต่ก็บ่ให้ลืมส่วนนี้นะ ก่อนวันพระ วันสำคัญของวัดวาศาสนา เฮาก็ควรที่สิให้เรียบร้อย ให้สะอาดสะอ้าน ศาลาต่างๆ บริเวณวัด ตัดหญ้า ถ้าเป็นไปได้เนาะ ตัดหญ้า เวลาออกตนญาติโยมมาทำบุญก็สบายอกสบายใจ เข้ามาในวัด ตั้งใจมาทำบุญกราบพระ เห็นพระพุทธรูปตั้งบูชาเป็นระเบียบเรียบร้อย สะอาดสะอ้าน มันก็บ่มีอิหยังข้องคาเนาะ เฮาก็กราบได้สบายใจ ถ้าเฮามาแล้วเห็นก็มีแต่แนวรก มีแต่แนวสกปรก มีแต่ฝุ่นหยากไย่ อันนี้ก็ทำให้ศรัทธาของออกตนญาติโยมทั้งหลายนั้นลดลงไป ก็สิเป็นสิ่งที่ครูบาอาจารย์เพิ่นก็ให้ความสำคัญนะครับ ทั้งครูบาอาจารย์ ทั้งสายวัดป่าก็ดี จะให้ความสำคัญในเรื่องของการเช็ด ทำความสะอาดพระพุทธรูปจั่งซี้ โต๊ะหมู่บูชา เครื่องบูชาต่างๆ เวลาที่เช็ด เวลาทำ จิตใจมันก็รู้สึกว่าสงบเยือกเย็นครับ มันไกลจากอกุศลอยู่เด้ ไกลจากสิ่งที่เป็นคิดฟุ้งซ่านไปในทางโลกทั่วไปครับ พอเฮาได้เข้ามาใกล้ชิดกับพระพุทธเจ้า ได้เช็ด ได้ถู ได้ทำความสะอาด รู้สึกว่าใจมันมีความอ่อนน้อมลง เป็นบุญเป็นกุศล แล้วก็สิง่ายทุกสิ่งทุกอย่างครับ การประพฤติปฏิบัติก็ง่าย การที่จะเรียนรู้ศึกษาก็ง่าย การที่จะอยู่ร่วมกันก็จะง่าย เพราะว่าคนถ้าจิตใจแข็งกระด้างแล้วจะทำพวกนี้ยากครับ จะสิมาเฮ็ดมาใช้เวลากับสิ่งที่ละเอียดอ่อนนะ กับสิ่งเล็กๆ น้อยๆ ครับ อันนี้มันก็จะคาใจบ่เย็น ใจบ่นิ่ง ใจบ่มีศรัทธาแน่ครับ มันหนหวย มันจักจั่งใดบุ อันนะ แต่ว่าถ้าเฮาใจเฮามันมีสมาธิ ทำสมาธิ มีสติ มันก็ง่ายไปเบิดนะ ไม่ว่าเฮาจะเฮ็ดสิ่งใด อยู่ในฐานะใดนะครับ อยู่ในฐานะใด อยู่ในตำแหน่งใดครับ สิเป็นพระ เป็นเณร เป็นนวกะ เป็นมัชฌิมะเถระจั่งซี้ ก็สิง่ายต่อการอยู่ร่วมกันนะครับ ต่อการแนะนำบอกสอนตักเตือนกันก็จะง่าย เพราะว่าใจมันจะอ่อนโยนอ่อนน้อม และก็พร้อมที่สิยอมรับฟังซึ่งกันและกัน อันนี้ก็เป็นข้อดีอยู่ เป็นข้อดีที่ครูบาอาจารย์เพิ่นก็เน้น ถ้าเพิ่นมาเห็นว่ามันสกปรก รู้สึกว่าพระเณรญาติโยมปล่อยปละละเลย เพิ่นก็จะตำหนิ อันนี้ก็ได้ ตำหนิก็ถือว่าเป็นเรื่องที่สำคัญนะครับ เฮาก็เลยให้ความสำคัญนะกับพระพุทธรูป กับสิ่งที่เฮาเคารพนับถือบูชา กับหัวใจสำคัญของวัด วัดก็มีหัวใจสำคัญก็คือนี่แหละ พระพุทธรูป พระพุทธเจ้านี่แหละ ตอนอาตมามาอยู่วัดใหม่ๆ สภาพวัดก็คือวัดฮ้างนี่แหละ บ้านเฮาก็ได้ พระก็บ่ได้อยู่ประจำ ก็สิมนต์มาเป็นบางปี มนต์มาจั่งเข้าพรรษาก็จั่งมนต์มา ออกพรรษาเพิ่นก็ไปจั่งซี้ มนต์มาต่างวัดต่างวาหลายองค์ มนต์มาอยู่ร่วมกัน มาอยู่ร่วมกันก็ผิดกันนะ ผิดกัน อดจนกระทั่งออกพรรษาแล้วก็ไปไผไปมัน ที่เพิ่นยังพออยู่ได้ก็ บางทีก็อาจจะอยู่เพื่อประโยชน์อย่างใดอย่างหนึ่ง ถ้าบ่ได้สมความปรารถนาก็ไปจั่งซี้ ก็บ่ได้มี ถ้าเกิดว่าบ่ได้ศรัทธาอีหลี บ่ได้ตั้งอกตั้งใจน้อมถวายเป็นพุทธบูชาอีหลี ก็สิเป็นจั่งซี้แหละ ก็สิเป็นปัญหา ก็สิบ่แน่นอน บ่มั่นคงนะ อาตมามาอยู่ก็บวชเข้ามาก็คือว่าศรัทธาอยู่เด้ สิว่าย้องเจ้าของก็ได้ ก็ศรัทธาอยู่ บวชเข้ามาก็ได้ ก็ศึกษา ได้ยินได้ฟัง ขวนขวายมา จึงได้ตัดสินใจอยู่ ตัดสินใจบวช แต่พอมันได้มาอยู่บ้านเจ้าของ ในสภาพแวดล้อมที่วัดมันคือวัดฮ้างนี่เลย หญ้าคาก็ฮกบัดนี้ เดิ่นหญ้าคาบัดนี้ ครับ เสนาสนะก็บ่เพียงพอ เก่าครับ กุฏิก็โทรมๆ ครับ ญาติโยมก็บ่ค่อยได้มาดูแลมาซ่อยงานคือซุมื้อนี้ อาตมาก็คิดว่า เข้ามาก็ เฮาเข้ามาเฮาก็ถือว่า เจ้าของบ่แม่นเจ้าอาวาส คิดว่า เฮานี่บ่แม่นเจ้าอาวาส ข้อยว่า พระพุทธเจ้าเป็นเจ้าอาวาส เป็นเจ้าของวัด เป็นเจ้าของสถานที่ เฮานี่เป็นลูกเป็นหลานเป็นเหลน เป็นโตน้อยๆ อาศัยบารมีของพระพุทธเจ้า อาศัยมาอยู่ มานอน มาเพิ่ง ครับ อาศัยคำเว้าคำสอนของเพิ่น มาฝึกหัด มาปฏิบัติ ย้อนมีความศรัทธา อยากแก้ไขกิเลสตัณหาอยู่ในใจ มันเป็นต้นเหตุของความทุกข์เจ้าของ เจ้าของก็จั่งบวชเข้ามา ก็เลยหวังตรงนี้แหละ หวังที่สิประพฤติปฏิบัติ หวังเอาบุญเอาบารมีกับพระพุทธเจ้า กับพระศาสนา เวลาเฮาเข้ามาเฮาก็เลยถือว่าทำในฐานะเป็นลูกเป็นหลาน เป็นผู้ที่มาอยู่อาศัย เป็นผู้ที่มาขอพึ่งพาบารมีของพระพุทธเจ้า ก็จั่งบ่ได้สนใจว่าวัดสิดีสิงามครับ ญาติโยมสิศรัทธามาน้อยมาหลาย สิมีจตุปัจจัย มีกิจนิมนต์หลาย อันนี้ก็บ่ได้เกี่ยวบ่ได้สน เพราะว่าบิณฑบาตได้กินข้าวอยู่แล้ว ก็แต่บิณฑบาตได้กินข้าว ตุ้มผ้าคลุมออกไป อุ้มบาตรออกไป ครับ ภาวนาไปในใจ ตามที่ครูบาอาจารย์เพิ่นเคยบอกเคยสอนไว้ครับ ก็ศึกษาพวกธรรมะ พวกสิกขาบทต่างๆ ครับ เสขิยวัตรในการเฮ็ด ในการทำ ในการบิณฑบาต มีเสขิยวัตรข้อใดข้อใด เฮาก็เบิ่ง รวมทั้งคำแนะนำของครูบาอาจารย์ที่เพิ่มเติมนะครับ เฮาก็เฮ็ดไป ก็อยู่ได้มาเรื่อยๆ นะครับ ก็เลยคิดว่า บางคนบางที่ อยากแต่สิไปเป็นเจ้าอาวาสบ่ได้นะครับ อยากไปหาหม่องที่บ่มีผู้ใดอยู่ ไปอยู่ให้ได้เป็นใหญ่โลดนะ ให้ได้อยู่สบาย บ่ต้องมีไผควบคุมโลดนะ ไปอยู่ให้เป็นเจ้าอาวาส เป็นใหญ่ บ่มีไผควบคุม บ่ต้องมีไผบังคับ บ่ต้องมีไผคอยบอกคอยกำกับ อันนี้เฮ็ดบ่ได้ อันนี้เฮ็ดได้ อันนี้ห้าม จั่งซี้นะครับ เป็นใหญ่กว่าโยมไปเลย จั่งซี้ แต่ถ้าเราระลึกนึกถึงว่าความจริงแล้วเนี่ย วัดวาเป็นของพระพุทธเจ้า เป็นส่วนกลางของพระศาสนา เฮาแต่เพียงแต่เป็นผู้ได้ ได้เกิดใหม่ใหญ่รุ่นขึ้นมา ได้มาอาศัยบารมีเพิ่น ครับ ทำตามที่เพิ่นได้ตรัสได้บอกไว้ ครับ เฮาเฮ็ดดี เฮาก็ได้ดี เฮาเฮ็ดบ่ดี ก็จัก ก็อึดหม่องอยู่เด้ พระก็ได้ เฮ็ดบ่ดีก็ ถึงแม้ว่าสิวัดเต็มทั่วประเทศ แต่ก็หาหม่องอยู่ยาก หาหม่องอยู่ยาก แล้วก็อาจสิบ่ได้เจริญ ครับ ก็มีตัวอย่างให้เห็นมาในหลายที่ บางที่ช่วงฤดูเข้าพรรษานี่ ก็จะเห็นพระอุ้มบาตรมานะ พายบาตรพายย่ามมา รถมาจอดลงวัดนั้น ลงวัดนี้ มาหาหม่องจำพรรษา ถ้าอยู่วัดใดวัดหนึ่งบ่ได้ก็จะย้ายไป พอนิสัยเจ้าของบ่ดี ญาติโยมบ่อยากศรัทธาก็สิย้ายไปเรื่อยๆ ถ้าวัดใดที่เพิ่นต้องการพระสิ ก็สิรับ รับมาก็สิเป็นปัญหา ออกพรรษาก็ให้ไปจั่งซี้นะ ก็สิเป็นจั่งซี้แหละ ฉะนั้นก็เป็นสิ่งที่พระเฮาก็ควรที่จะพิจารณาตนโตเจ้าของ อันใดที่ยังบ่เข้าใจก็ขวนขวายเอา เพื่อความสุขความเจริญในธรรมวินัยของเฮาเจ้าข้อย และก็เพื่อเป็นที่พึ่งของออกตนญาติโยม และเพื่อรักษาพระพุทธศาสนา เพื่อสืบทอดอายุพระพุทธศาสนาให้เจริญรุ่งเรืองมั่นคง ให้มันดนๆ พู้นแหละ เพราะว่าเพิ่นก็ฝากไว้กับเฮานี่แหละ กับพระ กับเณร กับออกตนญาติโยม ฝากพระพุทธศาสนาไว้จั่งซี้นะ ถ้าเฮาบ่ได้ประพฤติปฏิบัติ บ่ได้เรียนรู้ในสิ่งที่ถูกที่ควร บ่ได้จด บ่ได้จำ บ่ได้น้อมนำมาอยู่ในใจ มารักษาไว้ ประพฤติปฏิบัติบูชา ปฏิบัติบูชาไว้ก็สิเสื่อมลดน้อยถอยลงไปหั้นแหละครับ ออกตนญาติโยมก็สิเสื่อมศรัทธาลงไปครับ ก็สิอ่อนลงไป ซ่วยลงไป ซ่วยลงไป ก็สิเบิดไป พุทธเจ้าเพิ่นบอกว่า เพิ่นก็เปิ่งไว้แล้วว่า บ่มีไผที่สิทำลายพระพุทธศาสนาได้ครับ ศาสนาคริสต์ อิสลาม ศาสนาอิหยังก็บ่สามารถที่สิมาทำลายพระพุทธศาสนาได้ มีแต่ลูกตถาคตนี่แหละเพิ่น มีแต่ซุมเฮานี่แหละสิทำลายครับ เฮาก็รักษาบ่ได้ครับ เฮ็ดบ่ถูกครับ บ่ฮู้จักเด้ บัดนี้มันดนมาดนละ บัดนี้ก็สิเป็นผู้ที่จะทำผิด พูดผิด ศาสนาก็จะเสื่อมไป ก็สิถูกทำลายไปเองครับ ด้วยลูกของพระตถาคต เพิ่นก็ว่าจั่งซี้ ดังนั้นก็ เฮาก็ถือว่าเป็นหน้าที่ความรับผิดชอบที่สำคัญของเฮาคือกันนะ บวชเข้ามาแล้วจักสิอยู่ได้ดนได้นานส่ำใด แต่ก็ถ้าประพฤติปฏิบัติดี ตั้งใจดีครับ ทำประโยชน์ ก็ถือว่าได้กำไรครับ ได้กำไร อยู่เพิ่นก็ฮัก ยามเฮาจากไปเพิ่นก็คิดฮอดนะ แต่บางหม่องก็บ่แม่นเด้ อยู่เพิ่นก็ซัง เพิ่นก็ทุกข์ก็ยากลำบากใจ อยากให้ไป ไปแล้วเพิ่นก็บ่อยากให้คืนมา บางหม่องก็ได้ อันนี้ก็เป็นสิ่งที่คอยเตือนสติ เตือนสติเฮาคือกัน ส่วนญาติโยม ครับ มื้อนี้ก็ส่ำนี้เนาะครับ ขออนุโมทนากับตนญาติโยมสู่ผู้สู่คน